So today we're going to talk about a few things. First, we'll talk about exam prep, then we'll talk a little bit about Maya Learning, and then we're going to finish up with a panel including three of our seniors. 네, 오늘 저희 마지막 이번 학년도 마지막 커피톡에 오신 걸 환영합니다. 저희 오늘 사전에 말씀 레터로 말씀드린 대로 AP 시험 준비에 관해서 말씀드리고요. 그 다음에 그 저희 한국대학 카운슬러 선생님 유재명 선생님께서 잠깐 이제 알림 사항 있으셔가지고 보고 잠깐 말씀하시고 그 다음에 저 시니어 패널 이제 10명 학생 3명 정도 저희가 초청을 했어요. 그래서 이제 학생들 경험 관련해서 오늘을 진행하도록 하겠습니다. So some of the tips we'll go over for AP exams are also relevant for our freshman students who obviously are not taking AP exams this year. 저희 이제 9학년 학생 학부모님도 계실 텐데 이제 올해는 해당이 없지만 그래도 이제 준비 차원에서 같이 유의하셔가지고 들으시면 좋을 것 같고요. So of course our AP exams are over 2 weeks coming up next month in May. 저희 AP 시험은 항상 그랬듯이 5월 첫째 주, 둘째 주 이렇게 2주간 진행되고요. And of course all of our students are reminded that all of our expectations are still in place in terms of academic integrity. And if there's any attempts to cheat or gain some sort of unfair advantage, those will need to be reported to the college board. 첫 번째 보시면 저희 요 AP 시험도 컬리지 보드 주최 하에 되는 시험이지만 저희 교내에서 치러지고 그리고 저희 성적에도 이제 관련이 있는 시험이기 때문에 저희 아카데믹 인테그리티랑 인테그리티 이제 폴리시가 똑같이 AP 시험에도 적용이 됩니다. 그리고 AP 시험에서 부정 행위를 하거나 이제 그런 시도를 하게 되면은 저희는 의무적으로 컬리지 보드에 이제 리포트를 하게 되어 있습니다. So our exams are either in the morning starting at 8 a.m. or at 12 noon for the afternoon exams. Students must be in the room. Generally, the exams are held here in the mini PAC. They must be in the room again. They should arrive by 7:30 for the morning exam and then 11:45 for the afternoon exam. 그리고 저희 오전 시험, 오후 시험 이렇게 나눠서 하루에 진행이 돼요. 그러면 오전 시험은 8시부터 시작하니까 7시 반까지 무조건 시험장 앞에 아니면 시험장에 들어와 있어야 되고 오후 시험 같은 경우에는 12시에 시작이 되니까 11시 45분까지 반드시 시험장에 와 있어야 됩니다. 대부분 시험이 이제 미니 PAC에서 열리거든요. 아니면 뭐 교실에서 열리는 곳도 있는데 그거는 시험 저희 레터에 나와 있듯이 꼭 장소 잘 확인해서 꼭 늦지 않게 도착을 해야 됩니다. So once the exams have started, there will be no latecomers admitted. So again, once the doors are closed, that's it. 저희 시험이 시작되고 이제 시작된다는 기준이 이제 시험장 문이 닫히는 기준이거든요. 이제 문이 닫히면 어떠한 이유로든 학생은 들어오지 못해요. 왜냐면 학생이 들어왔다고 하면은 그 시험장 안에 있는 아이들 모두 이제 피해를 보기 때문에 그 학생은 이제 시험을 못 치는 거고 그렇기 때문에 반드시 여기 나와 있는 7시 30분, 11시 45분까지 꼭 도착을 해야 합니다. Please make sure your children are on time. Make sure that they've set their alarms for those of you online. If they are living here alone, make sure they set 2 alarms. Make sure you are calling them to make sure that they are waking up and getting to school on time. So again, I cannot stress enough how they need to be in the room at the start of the exam. 그리고 이제 뭐 부모님이랑 같이 사는 학생도 있을 테지만 저희 도움에 있거나 아니면 뭐 다른 이제 이후로 이제 따로 사는 아이들이 있는데 그런 아이들은 특히나 이제 더 늦지 않게끔 알람을 잘 맞추고 이제 어머님들께서 잘 지각하지 않게만 잘 해주시면 좋을 것 같습니다. For the sophomores and juniors who do not end up taking the AP exam, their course will have their semester grade for semester 2 will be lowered a full letter grade. So again, there's another reason why they need to be here on time and taking their exams. 그리고 12학년을 이제 저희가 미리 12학년은 그
시험을 캔슬할 수 있는 저희가 그 프리빌리지를 드렸는데 그 학생 이외에 10학년, 11학년, 12학년 학생들 같은 경우에는 시험을 어떠한 이유로든 지각을 하거나 아니면 본인이 그냥 시험을 치지 않겠다 하거나 그런 어떠한 상황에서든 시험을 치지 않는 학생들은 2학기 저희 학교 성적이 원 그레이드 드랍이 돼요. 예를 들면 A를 시험을 치면 A를 받는 학생이었는데 AP 시험을 치지 않았다 이러면은 B로 최종 성적이 표기가 됩니다. So a few more details, logistical details on the exam days. So the students will be school excused the day of their AP exam, and dorm students will be allowed to return to the dorms after their exam. 그리고 요거는 저희 AP 그쌤 레터에도 같이 나와 있던 건데 한 번 더 말씀드릴게요. AP 시험 일정이 있는 날은 스쿨 익스큐즈 결석이 가능하고요. 기숙사 학생 같은 경우에는 시험 종료 후에 바로 기숙사로 복귀가 가능합니다. Of course, we always encourage students, no matter what time of year it is, that they're eating a healthy breakfast before, and that they also are coming with a snack in the event that they're having an afternoon exam as well. 저희 이제 한 과목당 시험 시간이 거의 3시간 정도인데 아이들이 이제 아침이나 점심을 좀 든든히 먹고 와야 이제 체력이 시험 준비를 잘 할 수 있으니까 이제 아침 식사나 점심 식사를 좀 든든하게 해 오고 이제 간식 같은 것도 챙겨 오면 좋을 것 같습니다. One point that's not on here is in terms of sleep. So of course we know many of your children like to cram and time in the weeks coming up. So that the night before their exam, they're not staying up until 4 or 5 a.m. Trying to cram for that assessment that day. 그리고 여기엔 나와 있지 않는데 저희 이제 수면을 좀 잘 하는 거 시험 전날에 물론 이제 시험 전날에 좀 늦게까지 깨어 있을 수밖에 없을 수도 있는데 그래도 이제 아침 시험 같은 경우에는 7시 반까지 와야 되고 이제 이런 일정이니까 잠을 좀 잘 잘 수 있게끔 이제 시험 시간 패턴대로 저희가 뭐 1, 2주 정도 아이가 잠에 들고 이제 시험 공부하고 이제 이런 식으로 좀 트레이닝을 해도 좋을 것 같습니다. Of course they should also be wearing their KS uniform on that day. 그리고 그 시험 2주 동안은 똑같이 교복을 착용해서 와야 합니다. So again, just as a mom, I would encourage you as well to again make sure that your child is getting enough sleep in the weeks prior, that they're eating enough, that they're not coming into the exam day or the exam weeks completely stressed out about the results. So of course, we can only encourage them to do their best on the exams. 그리고 한 번 더 말씀드리면 이제 충분한 잠을 잘 수 있도록 서포트 해주시고 식사 잘 할 수 있도록 서포트 해주시면 좋을 것 같고요. 2주 동안 아마 스트레스가 많을 거예요. 이제 결과 발표도 있고 한데 그래도 이제 옆에서 잘 서포트 해주시면 좋을 것 같습니다. In terms of the resources that are out there to help them prepare, and for the sophomores, we had a session with them yesterday. We went over all of these same details, so they're aware of this as well, and we will share this with the juniors too. 저희 이제 AP 시험 준비에 관해서 짧게 말씀드릴게요. 어제 10학년은 저희가 요 관련 시험을 해서 아이들이 알고 So there are these practice exams on the AP classroom. So these video resources are available to them to help them get ready for the exam. 저희 연습 시험이죠. 이제 테스트 시험인데 요 비디오를 통해서도 볼 수가 있고 이제 직접 이제 연습 문제를 풀 수 있는 요런 세션도 있습니다. And of course, most of their teachers are offering some sort of mock exam, so they know what to expect, what kind of questions there will be. What kind of prompts they might be facing, so nothing should come as a surprise to them on the test day. 그리고 아시다시피 몇몇 이제 AP 과목 선생님들께서는 mock exam이라고 해서 가짜 시험 이거를 지금 진행하고 계시고요. And just again, 4 easy steps, something to keep in mind both for yourself and again for your children, which we will share with them. 1, 2, 3, 4, which we'll go in more detail. 이제 간단하게 이제 네 가지 스텝으로 저희가 말씀드리겠습니다. So we've encouraged the students to prioritize first. So of course, during the exam week, they will still have their other courses that they will need to keep up with.
So again, looking at their data, looking at their assessment calendar for their other classes, they will need to prioritize which of the exams are most important in order for them to break down their time and allocation over those 2 weeks. 첫 번째로는 이제 우선순위 정하는 거, 이제 AP 시험도 있을 것이고 다른 과목에 이제 어세스먼트나 이제 뭐 과제 이런 게 있을 건데 가장 중요한 시험이 뭔지, 가장 중요한 뭐 과제가 뭔지 요거를 좀 우선순위를 정해서 앞으로 이 3주 동안 집중을 해야 될 것 같고요. 요 시간들을 이제 스터디 어떻게 이제 분배를 할 건지 나누는 것이 중요합니다. We talked a bit about practicing. So again, they will have their mock exams. There's the video resources that are available for them as well. And so hopefully by this point, they're able to identify which areas they have weakness in. And over the next few weeks, practicing so that they are stronger in that area. 그리고 이제 두 번째는 연습하기라고 하셨는데요. 아까 말씀드린 연습 문제, 연습 시험, 이제 시간도 뭐 일어나는 것부터 포함해서 시험 문제를 쫙 3시간 동안 풀어본다든지 이제 연습을 한번 여러 번 하는 게 중요할 것 같고요. 시험에 어떤 문제가 출제될지 이제 예상하고 그런 문제들도 풀어보면 좋을 것 같습니다. I would also say for you to encourage them to go into academic support for those areas. That they still have an identified weakness in, and again, making sure that they're prioritizing the academic support in those courses that they might need a little bit of a boost. 그리고 이제 아직 조금 부족하다, 걱정이 된다라는 과목이 있으면 저희 아카데믹 서포트 시간 계속 이용해야 될 것 같고요. We talk a lot about self-care, which I mentioned earlier. And again, for me, I tell the students to make sure they're even planning in their agendas time for exercise. Obviously, it's gorgeous weather now, so getting outside, getting some fresh air. So they do need to establish those patterns as well in terms of eating well, sleeping, and getting exercise over these next few weeks. 그리고 아까 말씀드린 대로 이제 투두 리스트처럼 이렇게 잘 먹고 잘 자고 이런 것도 이제 과제처럼 이제 이렇게 좀 진행을 하면 좋을 것 같고 요즘에 이제 날씨가 좋으니까 운동이나 산책하면서 또 리프레시 할 수 있는 그런 시간도 좀 의무적으로 가지면 좋을 것 같습니다. And finally, just do it. So obviously maintaining motivation, keeping the end goal in mind in terms of which score they'd like to end up with. Whether it's important for their college acceptances, knowing a bit about, especially for the juniors, their potential destinations for university. Is the university going to require X number of AP scores or not? So again, having that motivation in mind. 그리고 이제 마지막으로는 이제 실전인데요. 이제 왜 내가 AP 시험을 쳐야 되고 어떤 과목에 어떤 점수를 왜 받아야 되는지 동기부여를 좀 받는 게 중요할 것 같아요. 12학년 같은 경우에는 내가 지금 목표하는 대학에 몇 점 이상을 보내야 된다든지 11학년 같은 경우에는 내가 가고 지원하고 싶은 대학에는 몇 개의 AP 점수가 들어가야 되는지 등등 이제 이런 동기들을 한번 찾아보면 좋을 것 같습니다. And of course, you as parents can also help them in celebrating their small accomplishments. So whether that's having their favorite meal the night before to help them motivate, or just encouraging them along the way as well, they're trying their best. That's all we can ask of them. But again, you as parents in the room can help them celebrate those small accomplishments. 그리고 이제 학부모님들이 좀 도와주셔야 될 거는 집에서라도 좀 작은 이런 성취했던 거 학생들이 성취했던 거 좀 같이 축하해 주신다든지 아니면 아이가 좋아하는 저녁 메뉴를 좀 이렇게 해 주신다든지 이렇게 좀 작은 거나마 옆에서 좀 같이 서포트를 해 주시면 좋을 것 같습니다. And of course, if they need help, if you need help, please ask. We are available to help them if they need help in setting their priorities or figuring out their time management. Please reach out if need be. 그리고 이제 뭐 학생의 우선순위를 정하는 거라든지
이제 타임 매니지먼트 시간 분배라든지 이런 게 좀 어렵다라고 하시면은 카운슬러 선생님, 교과목 선생님, 어드바이저 선생님 누구한테든 알려주시면 저희가 함께 서포트하도록 하겠습니다. So shifting gears a bit, we've talked a lot over the last year about Maya Learning, and just to reiterate, as we're finishing up this school year and going into the summer, about how your children should be utilizing Maya Learning now and through the summer. 저희가 Maya Learning은 항상 좀 지속적으로 계속 말씀을 드렸는데 여름 방학 시작 전에는 Maya Learning이라는 걸 어떻게 사용할 수 있을지 이거 간단하게 말씀드리겠습니다. So again, the login here, there is the option to set the language in Korean. So please do look for that in the lower left-hand corner. 저희 그 한국어도 이제 작년부터 제공이 되는데 한국어로 요 주소로 접속하시고 로그인 하시고요. And there's opportunities that we have listed, some of the pre-college programs that we've had invitations to, along with additional outside opportunities. Those are all listed under the resource section. And again, we update that as new opportunities come in. 저희 메뉴에 왼쪽에 resources 들어가시면 pre-college program이라고 해서 이렇게 정리한 페이지가 있어요. 그래서 요거 관심 있는 대학이다, 관심 있는 프로그램이다 라고 하시면 이 페이지 가끔 들어가셔서 확인하시면 좋을 것 같고요. Please remind them as well over the summer as they are perhaps doing service opportunities, service activities, to be adding them as well into their portfolio. With the juniors, we always have an assignment for them to work on their resume in preparation for their senior year. So again, it's helpful for them and for us if from freshman year on, they're populating the section of their portfolio with all of the activities. 그리고 이제 학생들 이제 학부모님 계정으로는 이제 볼 수 있는 권한만 있고 학생들이 이제 기입을 해야 되는데 메뉴에 이제 포트폴리오 부분 들어가면 experience가 있어요. 그래서 오른쪽 제일 위에 add experience를 눌러서 이제 방학 때 했거나 지금까지 했던 봉사 활동들 기록 이제 시간별로 시간도 같이 기록을 해주고 이제 서머 프로그램 했던 거. 프리컬러지 퀄리티 코스 했던 거 요거를 좀 여름 방학 전에 아니면 여름 방학 동안에는 좀 기록하지 못했던 거는 차근차근 좀 기록을 해 놓으면 좋을 것 같습니다. 왜냐면 요게 이제 12학년 올라가면은 레주메라고 해서 이제 선생님들이랑 이제 작업한 이제 학생의 이력서 같은 거 이제 그런 거 작성할 때 좀 데이터를 쌓아 놓으면 도움이 많이 되더라고요. And for this next section I'm going to hand it over to Mr. Ryu. 저희 류재명 선생님이 잠깐 알림 유의사항 말씀하시겠습니다. 네, 안녕하세요. 네, 오랜만에 뵙겠습니다. 몇 가지 좀 전달 사항 좀 있어가지고 요 중간 그 타임에 잠깐 넣고 원래 끝나고 하려고 했는데 제가 뭐 끝나고 하면 또 말이 길어질 것 같아가지고. 그냥 잠깐 좀 전달 사항을 좀 드리겠습니다. 이렇게 갑자기 헤어스타일이 좀 이래가지고 잠깐 졸았더니만 이 지경이 되놨어요. 근데 이게 사실 오늘 말씀드릴 내용이 조금 심각한 부분도 있어요. 그래가지고 어머니들이 좀 잘 아셔야 될 것 같아가지고 좀 제가 계속 말하자면 국내 각종 대회 출전 시 말하자면 교장 선생님 직인이 꼭 필요하고 그 다음에 교사 추천서가 필요한 경우가 있어요. 근데 대다수 학생들이 저한테 그동안 이제 많이 와가지고 추천서도 제가 해주고 교장 선생님 직인도 제가 다 받아주고 어려운 과정에도 제가 쫓아서 다 해줘요. 다 해줬는데 그렇지 않고 그냥 그 대회에 그냥 교장 직인도 없이 넣었어요. 넣은 학생도 간혹가다 생겼습니다. 근데 이게 그전에도 한번 있었는데 뭐 이게 이제 흔한 일이 아니기 때문에 그래서 이거 앞으로는 이런 일이 없을 것이다 라는 생각으로다가만 있다 보니까 이번에 또 생겼습니다. 그래서 오히려 그 협회에서 오히려 역으로 전화를 와가지고 저를 찾아서 이게 왜 학교에 여기는 직인이 제대로 있고 추천 선생님이 이렇게 다 제대로 돼 있는데 이 학생은 이게 사인이 다르다 이게 어떻게 된 거냐
이렇게 되면은 당연히 학교에서는 교장 직인을 밟은 정상적으로 제가 이제 해줄 학생을 맞다라고 이제 저는 이렇게 할 수밖에 없잖아요. 그 이제 문제는 뭐냐면 그 옆에서 그 대회를 주관하는 사람들이 우리 학교에 대한 행정적 신뢰를 아주 안 좋게 본다는 거예요. 그래서 어머니들이 혹시 교장이 안 찍어주면 어떨까? 선생님이 추천서 안 해주면 어떨까? 이런 노파심 때문에 많이 그랬다면 그런 걱정 하나도 하지 마시고 무조건 학교에 있는 선생님, 꼭 저한테만 추천서를 받으라는 말씀은 아니고요. 각 교과목 담당 선생님들한테 과학대나면 과학 선생님 또는 뭐 수학이나 뭐 사회담은 그 담당 선생님 때 받으시고 교장 직인은 꼭 교장 직인이 없으면 그건 그냥 내도 돼요. 근데 대다수가 있습니다. 교장 직인이. 그러면 그것을 저한테 가지고 오시거나 아니면은 교장실 비서실 팀을 통해 가지고 그걸 하게 되면은 그 부분은 다 찍어드립니다. 물론 시간이 걸릴 수가 있어요. 교장 선생님 만나고 여러 가지 이런 그 검토하고 하는 거 있기 때문에 그래서 어머니들이 그런 부분을 꼭 좀 유념해 주시기 바랍니다. 그래서 우리 관공서뿐만 아니라 지자체 모든 그 국내 대회가 다 마찬가지입니다. 자 그런데 이제 여기 한 가지가 이제 더 추가할 사항이 뭐냐면 교장 선생님이 추천에 의한 그 학생 선발이 있습니다. 그럴 때는 거기서 교장 선생님이 추천을 한 명만 하면 문제가 없는데 두 명, 세 명이 된 경우도 있거든요. 그럴 경우에는 순번을 매겨달라고까지 요구를 해요. 그러면 당연히 저희는 이제 그 교장 선생님이 그러한 것을 종합적으로 고려하셔가지고 거기다 순번을 해가지고 저 제출을 하는 겁니다. 그래서 이제 그런 부분들이 행정적으로 원활하게 이루어져야 되는데 어머니들이 말씀을 안 하시고 그냥 갖다 집어넣으시니까 저도 갑자기 그 전화를 담당자한테 전화를 받고 이게 무슨 소리야? 나는 분명히 우리 해야 되는데 또 다른 학생이 넣었더라고요. 그 학생 이름 보니까 우리 학생이고 그걸 그대로 보내왔어요. 그러니까 앞으로도 이런 부분이 없도록 있어서는 절대 안 됩니다. 이번 같은 경우는 제가 그 학생을 어떻게든지 구제를 하려고 그 학생에 대해서도 우리 학교 학생 맞고 그 학생이 이러는 절차 잘 몰라 그러니 구제할 수 있는 방안을 저희한테 좀 주시면 저희가 어떻게 하겠다라고 했는데 그쪽도 기간이 있잖아요. 그렇죠? 기다릴 수 있는 기간이 말하자면 한정돼 있다 보니까 할 수가 없는 그런 상황이 됐어요. 이건 학교에서는 한 학생이라도 그런 어떤 그런 대회든 뭐든 가서 열심히 활동하겠다는 학생은 열심히 서포팅 해주기 위해 또 노력을 합니다. 그렇기 때문에 그런 부분들을 어머니들이 꼭 생각을 해주시면 되고요. 그다음 두 번째는 생기부 작성 문제예요. 생기부는 첫째 일단 우리는 대학 진학용입니다. 그렇죠? 대학을 진학할 때 제가 10, 11, 12학년 때 대부분 학생들이 한국대학을 진학하기 위해 저한테 얘기를 하면 제가 그 학생하고 계속해서 커뮤니케이션을 하면서 그 학생에 대한 어떤 행동발달사항 또는 교과학습발달사항 여러 가지 이런 걸 고려해가지고 제가 생기부에 다 제가 반영을 합니다. 자 그런데 이 생기부가 그럼 대학 진학용은 아주 클리어하게 나왔기 때문에 문제가 없었어요. 그런데 국내 장학재단이나 각종 대회에서 필수 서류로 제출할 때 요때도 생기부가 필요합니다. 그런데 이때 저한테 여태까지 얘기해서 다 해가지고 장학금도 이종환 관종 장학금도 받았습니다. 장학금도 뭐 엄청난 장학금을 받고 그렇게 많이 했는데 그렇지 않고 집어넣은 학생도 나오더라 이거예요. 그렇게 되버리면 생기부에는 교장 직인이 필수입니다. 제가 아무리 열심히 써가지고 해도 교장 직인이 없으면 그건 무용지물이에요. 예, 그래서 생기부도 만약에 이제 그런 식으로 돼가지고 교장 직인 없이 또 내는 생기부가 있다. 그러면 이건 분명히 여기서 만들어져서 낸 것이다 라고 판단을 해서 그 부분에 대해서는 제가 좀 책임 추궁을 하겠습니다. 그래서 그런 부분에 대해서는 어머니들이 꼭 심사숙고 하셔서 생각하시기 바랍니다. 그 다음에 군입대 할 경우입니다. 군입대는 또 이게 우리나라는 해병대도 지금은 굉장히 경쟁률이 세다 보니까 생기부가 필수입니다. 그리고 육군 행정병 그리고 해군 뭐 이런 남학생 경우인데 이런 경우는 생기부가 또 필수예요. 그럴 경우는 졸업을 하더라도 제가 생기부에 대한 부분은 입학처하고 다 얘기가 이미 됐습니다. 그래서 갑지 말하자면 인적사항 출결 요 부분은 다 해가지고 저희가 줍니다. 그러니까 남학생의 학부모님들은 그 군입대 시 여기 생기부가 필요하다라고 하실 때는 졸업한 이후에도 언제든지 말씀하셔도 된다. 그래서 그때는 제가 이제 그거는 다 만들어 드린다라고 하시는 거를 근데 그 내용은 이제 사실은 다 빠지죠. 동아리, 봉사 여러 가지 이런 거 진로 진학 활동 교과 학습 다 빠집니다. 다 빠지고 뭐 만들었냐? 출결, 인적사항.
이런 부분들이 들어가니까 그렇게 참고를 해주시면 됩니다. 생기부 작성 관련은 별로 뭐 큰 문제는 없었지만 그래도 문제가 불거진 적이 있었기 때문에 제가 다시 한번 말씀드립니다. 그 다음에 서류 보관 관련에 대해서 제가 말씀드렸는데 이건 뭐냐면 각종 어워드를 통해 가지고 받은 그 말하자면 대회 통해서 받은 그 상장들 있죠? 인증서들 있죠? 또는 막 뭐 요만한 뭐 저기 그 뭐 그 라이센스 같은 거 예. 그리고 메달, 트로피 이런 경우들 같은 경우 어떻게 보관하냐? 그냥 보관하세요. 보관하시고 나중에 메달 같은 경우 그대로 사진 찍어가지고 저한테 PDF 파일로 보관하셨다가 저한테 제출을 하면 됩니다. 국내 대학 다 마찬가지입니다. 근데 국내 대학도 생기부가 너무나 간소화됐기 때문에 그런 부분이 다 없어져도 여기는 이제 여러 가지 국제 학교는 변수가 생겼어요. 제가 그래서 서울대도 변화가 생겼다고 말씀드렸죠. 이 학생들이 잘 못 챙겨요. 그러니까 제가 지금 여기 있다 보니까 오래 있다 보니까 학생들이 제대로 잘 못 챙기더라고요. 그래서 부모님들이 그런 거 좀 챙겨주시고 그래서 지금 저 마이아 러닝은 제가 무차 강조하고 우리 카운슬러 선생님들도 마이아 러닝에 꼭 넣으라고 하는 이유가 바로 그겁니다. 마이아 러닝을 활용을 꼭 하시고 그래서 봉사활동 제가 일주일에 한 번 또는 2주에 한 번씩 데리고 제가 봉사활동 나가잖아요. 봉사활동 데리고 나가는 거는 그 마이아 러닝에다 그대로 올리면 됩니다. 사진하고 거기다 올리면 되는데 요거는 그리고 또 우리 듀크 오브 인터내셔널 그 어워드 하잖아요. 그 국제 포상제 그것도 그냥 그대로 일제에다 쓰면 됩니다. 예, 그리고 일제 쓰고 나중에 그것도 마이아 러닝에다 간단하게 아 이렇게 몇 월 며칠 몇 시에 어디 오로 뭐 저지 오로 요번 같은 경우 저지 오로 해서 2시간 그리고 사진 자기 얼굴 나오고 딱 올려놓으면 간단하거든요. 근데 그걸 안 해요. 그렇기 때문에 봉사활동 동아리 활동, 그리고 진로 진학 활동, 이러한 것들이 나중에는요, 시간이 지나서 한꺼번에 올리면 못 올려요. 내가 언제 뭘 했는지도 모르고요. 그렇기 때문에 그런 부분들에 대해서 부모님들이 꼭 잘 이거 좀 챙겨주셨다가, 그걸 좀, 뭐, 하나 안 했나 이렇게 좀 보세요. 보시면은 애들이 아마 그런 부분에 대해서는 다 잘 할 거라고 생각을 합니다. 그래서 인증서라든가 어디 이런 거를 갖다 이걸 어떻게 해드리도록 집에다 잘 보관해 놓으시고 나중에 그 다 사진을 찍어 놓으셔서 저한테 먼저 보내셔도 돼요. 그러면 저는 그 학생의 카테고리를 만들어서 다 거기에 입력을 시켜 놓습니다. 그래서 한국 대학을 가는 학생들은 그렇게 필수예요. 내가 받은 상장, 인증서, 뭐 트로피 사진, 모선 사진 다 해가지고 그러면 그러한 활동 내용까지도 간단하게 코멘트 해가지고 해놓으면 다 그 학생의 그 난에다가 다 저가 올려놓습니다. 그럼 그걸 가지고 나중에 제가 충분히 이제 반영해서 쓸 수 있다. 이렇게 보시면 되는 거죠. 예. 근데 이제 포상제 같은 경우는 이게 일지가 있으니까 그 일지만 봐도 다 알 수 있어요. 예. 그리고 이제 그 일지만 봐도 거기에 나중에 뭐 레즈메 쓸 때는 한 11개 정도가 쓸 수 있더라고요. 레즈메는 보니까. 내용들은 뭐 많아요. 거기다 상장도 있고 인증서도 있고 거기에 여러 가지가 있습니다. 그러니까 그런 부분들은 그래서 제가 오프라인으로 하는 이유가 그거예요. 책자는 남아 있으니까. 그래서 수포상제 그렇게 하는데 그 이외에 그냥 대회 나가다든지 뭐 이런 할 때는 부모님이 좀 신경 써서 챙겨 주셔야 된다. 이렇게 해주시면 됩니다. 그리고 또 하나 학교에서 이렇게 하고 있는 거는 학교 차원에서 하고 있다라고 하는 건 어디든지 우리 국내 생기부도 다 쓸 수 있다. 이렇게 생각해서 제가 더 이렇게 하는 거니까 그렇게 참고를 해주시면 됩니다. 자, 저는 이제 여기에서 마치고 혹시라도 궁금한 사항이 있으면 저한테든지 전화 주시고 그리고 미팅을 요청하시면 제가 거기에 대해서 답변을 드리겠습니다. 감사합니다. 오케이, okay, so we are now going to hear from our senior panel. Very quickly, obviously, we don't have that. So please welcome our students. Hello. 저희는 이제 안녕하세요 학부모님들 처음 뵙습니다. 저희는 이제 시니어 클래스 2024 12학년인 애들이고요. 저는 이현준이라고 하고 전 이시연이고 전 오준택이라고 합니다.
오늘 이제 저희가 이제 대학 입시 끝난 지 얼마 안 됐고 결과들도 많이 나와서 이제 결정한 단계에 있는데 이 과정을 한번 경험해 본 사람으로서 오늘 저희의 경험들을 짧게 좀 설명을 드리고 준비된 질문도 답하고 중간중간에 질문들 추가로 있으시면 그냥 손 들어서 말씀 주시면은 저희가 최대한 저희 경험을 잘 빗대어 말씀드리도록 하겠습니다. 그리고 시작하기 앞서서 저희 전공이랑 대학 궁금해하시는 분들 있으실 것 같아서 한 명씩 설명하려고 하는데요. 저는 이번에 대학하고 일본 대학으로 USC랑 보스턴 컬리지 그리고 토론토 1억 장학금 받았고 그리고 일본 같은 경우에는 게이오 대학에 합격하고 진학 예정이고요. 와세다 대학은 전액 장학금을 받았습니다. 저 같은 경우에는 다 14개를 미국 대학교로 넣었고요. 제 전공은 전공 비즈니스이고요. 전공 얘기하나? 저 전공을 얘기 안 했는데요. 미국은 제가 교육학에 관심이 많아서 교육학이랑 행정학 두 개 섞어서 냈고요. 일본은 행정학부로 지원했습니다. 다시 말씀드리자면 전 14개를 미국 대학으로 지원했고 대부분 비즈니스 그리고 서스테이너빌리티 쪽 이제 지속가능성 쪽으로 지원을 했고요. 지금 진학 예정인 학교는 미네르바 유니버시티라고 처음 들어보시는 분도 있을 텐데 거기로 진학 예정이고 다른 것들은 버스턴 유니버시티 붙었고 파슨스 비즈니스로 반액 장학금 그리고 유니버시티 오브 조지아 반액 장학금 받았습니다. 저도 현준이랑 똑같이 저 비즈니스 전공을 생각하고 있는데 붙은 대학들은 토론토 대학교랑 인디아나 켈리 그리고 케이스 웨스턴 반액 장학금을 받고 지금 현재 고민 중입니다. 그래서 대학을 선택할 때 고려해야 할 가장 중요한 요소는 무엇인가요? 외부 카운슬러 도움 필요하신가요? 일단 저한테 있어서 개인적으로 말씀을 드리자면 사실 많은 학부모님들이 좀 못 가할 수 있는 부분이라고 생각이 들긴 하지만 저한테 있어서 가장 중요한 요소는 환경이었습니다. 12학년 올라가기 전에 여름방학 때 감사하게도 미국을 가볼 기회가 있었는데요. 저는 당시에 두리뭉실하게 법 쪽 또 행정 쪽에 관심이 있었기 때문에 법학과로 유명한 콜롬비아 대학교에서 여름 캠프 3주 동안 다녔었습니다. 아시는 분들은 아시겠지만 콜롬비아가 뉴욕 한가운데 할렘가에 이제 위치해 있는데요. 한 달이라는 짧은 시간 동안 거기서 느끼면서 배운 것도 많지만 또 깨달은 게 하나 있다면은 절대 뉴욕 쪽 대학은 지원하지 않겠다라는 각오를 조금 다지게 된 계기가 있었습니다. 제가 감당할 수 없을 만큼 조금 위험하고 또 조금은 청결하지 못하고 또 개인적으로도 좀 불미스러운 일들이 많았기 때문에 아 뉴욕은 나랑 안 맞는 도시구나 라는 거를 어떻게 보면 알게 되는 좋은 계기였던 것 같아요. 그리고 저는 좀 너무 밀집되고 북적이는 도시보다는 좀 청결하고 조용한 곳에서 대학생활을 하고 싶었던 개인적인 바람이 있었습니다. 물론 남들이 보기에는 좀 배부른 걱정 아니냐, 대학 이름이 더 중요하지 않냐 라는 말들이 나올 수 있을 텐데요. 사실 결국에 그 4년이란 대학생을 버텨내야 하는 거는 학생들 본인이기 때문에 그렇기 때문에 실제로 더 좋은 대학을 진학하고도 요즘 많이들 아쉬워권으로 빠지고 또 중간에 휴학을 하고 하시는 이유가 아마 적응을 하지 못해서가 가장 큰 요인인 것 같습니다. 그래서 이왕 유학을 가는 거 좀 대학을 정할 때 학생들이 정말 적응할 수 있고 안전하다고 느낄 수 있는 곳을 먼저 알아보시고 가는 게 중요하다고 생각합니다. 그래서 그런지 보스턴 쪽에 이제 유학생 비율이 많은 것도 보스턴이 워낙 부자 동네이기 때문에 상대적으로 미국 내에서 치안이 좋고 또 좀 어느 정도 청결도도 있는 도시이기 때문에 사실 뭐 BU나 아니면은 흔히 얘기하시는 아이비리그 뭐 하버드, MIT 이런 데도 다 보스턴 쪽에 위치해 있는 이유가 그 이유도 없지 않아 있고요. 또 주말마다 제가 기숙사를 나와가지고 전철 또는 가까운 비행기를 타고 이제 제가 듣고 싶은 대학들을 몇 개 투어할 수 있는 기회가 있어서 투어를 했었는데요. 몇 개 알려드리자면 조시타운 생각하시는 이제 자녀분들이 계시면은 조시타운은 이제 워싱턴 쪽에 있어요. 그렇다 보니까 굉장히 청결하고 백악관 근처이기 때문에 치안적으로는
가장 완벽한 도시라고 생각이 듭니다. 하지만 조지타운이라는 학교 자체가 워낙 백인 학생 비율이 많고 또 종교적인 학교이기 때문에 그런 분위기와 맞지 않는 학생들도 있을 수 있거든요. 저는 개인적으로 그런 분위기에 제가 안 어울린다고 생각을 했기 때문에 지원을 고심을 하다가 안 하게 된 케이스입니다. 코넬 같은 경우도 이제 ED를 쓸까 하면서 한번 가봤는데요. 정말 깡시골입니다. 흔히 생각을 하시면은 여기서 제주시까지 이제 차를 타고 가는데 그 중간에 농밭만 있는, 농촌만 있는, 편의점 하나 없는 그런 마을이라고 생각을 하시면 돼요. 물론 이제 그 안에서 고립되어서 공부를 하고 또 학구열이 높은 학생들은 그 분위기 자체를 좋아하지만 저는 그렇게까지 시골에서 제 4년을 살 각오가 안 돼 있었기 때문에 코넬도 자연스럽게 지원을 하지 않는 쪽으로 얘기가 됐었습니다. 또 USC 같은 경우도 한번 가봤었는데요. 상대적으로 저는 캘리포니아 쪽이 무섭다는 얘기를 많이 들어서 걱정이 많이 됐었는데 생각보다 USC 캠퍼스 내가 워낙 크기 때문에 캠퍼스 내의 치안은 그렇게 나쁘지 않더라고요. 그리고 학교 자체가 시설이 굉장히 깔끔하고 좋아가지고 USC는 제 기대를 뛰어넘는 학교였다고 생각을 합니다. 그래서 지원을 했었던 것도 있습니다. 그리고 NYU도 마찬가지로 뉴욕에 위치해 있고요. NYU가 워낙 좋은 학교지만 또 단점이라고 하면은 캠퍼스가 없다는 걸 거예요. 아마 많은 학부모님들이 아실 수도 있지만 NYU는 캠퍼스가 없고 건물 사이에 빌딩 하나가 대학교이기 때문에 빌딩 사이를 옮겨 다니면서 수업을 듣는 식의 대학교거든요. 그래서 그게 맞는 학생들이 있는 반면에 또 저는 제가 추구하는 대학교 생활은 아니어서 지원을 안 하게 된 경우도 있습니다. 이처럼 제가 말이 길었지만 결국에 대학을 선택할 때 고려해야 될 가장 중요한 요소는 환경이라고 생각을 합니다. 학생들이 4년을 살아야 되기 때문에 좀 더 면밀하게 조사하고 네임밸류도 중요하지만 그 안에서 비슷한 네임밸류고 비슷한 계열이라면은 어떤 학교가 자기의 4년을 더 행복하게 만들어줄 저 같은 경우에는 저랑 저희 가족, 저희 부모님이랑 같이 이제 대학교 리스트를 정하고 할 때 제일 중요시하게 생각했던 게 저희가 14개의 카드를 쓸 수가 있어요. 저희까지 14개를 쓸 수가 있었는데 앞으로도 그럴 거 잘 모르겠지만 네, 14개를 쓸 수가 있었는데 저희가 제일 중요시하게 봤던 거는 그 중에 어떤 대학교를 붙더라도 제가 기쁘게 갈 수 있는 그런 대학교들, 세이프티도 그렇고 다 그렇게 정해야 된다고 생각을 했었어요. 그래서 14개에 하나라도 떨어졌을 때 그러니까 붙었을 때 갈 때 아쉽거나 이런 마음이 들지 않는 그런 곳으로 리스트를 짜느라 되게 오랜 시간 고민을 많이 했었고요. 그리고 저도 약간 비슷한 experience가 있었는데 저도 이제 여름방학 때 저는 이제 비즈니스 메이저여서 University of Pennsylvania Wharton이라고 비즈니스 스쿨이 되게 유명해요. 거기에 서머 프로그램을 다녀왔는데 거기에 이제 가기 전에 일주일 일찍 아빠랑 같이 뉴욕 쪽도 가고 보스턴도 가가지고 거기에 있는 대학교들을 좀 투어도 미리 신청해서 가서 돌고 그 도시의 분위기가 저랑 맞는지도 좀 보고 해가지고 미리 어떻게 보면은 제 4년 뒤에 4년 동안을 어떻게 보낼지 아니면 혹은 거기로 그 도시가 저랑 맞는지를 보러 갔는데 저 같은 경우에는 뉴욕이 되게 잘 맞았어요. 제가 되게 패션도 좋아하고 되게 그런 사람들 만나는 것도 좋아하고 음악도 되게 좋아하고 그래서 저 같은 경우는 뉴욕 너무 재밌었어요. 그래서 막 아빠 혼자서 모텔 밖에 나와서 혼자 지하철 타고 돌아다니고 이랬는데 그래서 저는 되게 뉴욕을 마음에 들어서 뉴욕에 있는 뭐 파슨스라든지 NY라든지 콜롬비아라든지 다 넣었었고요. 그리고 제 지원서에도 왜 뉴욕이 저랑 잘 맞는 곳인지 실제로 제가 가서 익스피리언스를 하고 왔으니까 그런 것들을 잘 비롯해서 쓸 수 있었던 것 같아요. 그래서 저는 좀 비슷한 얘기긴 하지만 환경들을 고려해야 하기 때문에 이런 저나 시언이가 했던 것처럼 뭐 여건이 뭐 상황이 맞거나 아니면 미리 뭐 서머 프로그램을 가게 되거나 하면은 가가지고 투어를 돌아오는 것도 부모님들 보시기도 그리고 직접 자녀분들이 경험하거나 어떤 거기 사는 게 실제로 어떤 기분인지 나에게 이점은 무엇인지 이런 것들을 보는 거에 되게 도움이 많이 될 것 같아요. 네, 그래서 저도 되게 환경을 중요시하게 봤고 진짜로 이 14개가 정말 제가 다 가고 싶은 학교들인지 그것들이 되게 중요하게 생각했던 요소인 것 같아요.
옆에 두 친구들이 환경 얘기를 너무 잘해줘가지고 제가 더 말할 수 있는 건 없는 것 같아서 저는 바로 카운슬러, 외부 카운슬러 도움이 필요한지 얘기를 할까 해요. 왜냐하면은 저는 카운슬러의 도움을 밖에서 전혀 받지 않았고 저희 미스터 조지랑 쭉 8월부터 이제 쭉 같이 에세이 같이 보고 다 리스트 같이 짜면서 그 카운슬러 도움을 아예 받지 않았는데 저는 개인적으로 카운슬러 도움이 굳이 필요 없다고 생각하는 사람 중에 한 명이에요. 왜냐 아 외부 카운슬러 도움이 필요 없다고 생각하는 이유가 왜냐면 이미 충분히 되게 잘 봐주시고 그러니까 방학 동안에도 이제 연락을 지체에서 보내면 바로 답해주시고 거의 24/7 24시간 동안 계속 그 연락이 돼가지고 되게 저는 편했던 것 같아요. 되게 그 되게 친하니까 또 되게 리치아웃하기도 되게 편한 것 같고 그리고 에세이도 제가 그냥 아무렇게나 예약 없이 그냥 찾아갔는데 계속 쭉 잘 봐주시고 해서 저는 외부 카운슬러의 도움은 굳이 필요 없다고 생각합니다. 굳이 카운슬러 필요 없구나. 그래서 또 저희 카운슬러에게 한번 그 저는 이제 원서 작성을 할 때 카운슬러의 도움을 받지 않았고요. 옛날에 90학년 때 이씨를 챙겨야 된다는 얘기에 이제 혹해가지고 옛날에 그래서 그때 이씨는 그럼 챙겨주는 외부 카운슬러의 도움을 받아볼까 해가지고 한 1년 정도 했었던 기억이 있었는데 사실상 아무 의미가 없고요. 결국에 이제 제가 생각하는 거는 외부 카운슬러의 도움이 필요가 없다예요. 저도 준택이랑 비슷한 경우인데 왜냐면은 에세이를 쓰는 데 있어서 결국에 학생이 솔직하게 써봐야지 나에도 없더라고요. 여러 케이스들을 봐왔고 제 친구들 중에 절반 이상이 요즘에 없지 않아 있는데 사실 그렇게 해가지고 좋은 대학을 간 친구들을 많이 못 봤고요. 그리고 설령 좋은 대학을 갔다고 해도 조금 후회하는 경우를 개인적으로 많이 봤었습니다. 왜냐면은 자기와 맞지 않는 이야기에 맞지 않는 전공으로 넣는 경우가 많다 보니까 어떻게 보면은 1순위가 뭔가에 따라서 되게 갈리는 것 같기도 해요. 자녀를 무조건 좋은 대학에 한 번에 붙여야겠다 싶으시면은 EDL 카운슬러를 쓰시는 것도 굉장히 좋은 선택지라고 생각을 하는데 만약에 우리 아이가 딱 4년 동안 대학에 가서 맞는 전공에 맞는 대학에 졸업을 해서 그 이후에 삶을 조금 더 길러나가고 싶다가 목표이신 분들은 카운슬러를 쓰지 않아도 그렇게까지 입시 결과가 차이가 나진 않아요. 그 안에서 이제 사소한의 차이는 있을 수 있겠지만 막 랭킹이 갑자기 하버드를 붙을 애가 막 뭐 주립대학을 붙는다거나 그런 정도로 차이가 나지 않기 때문에 카운슬러의 의무가 그래서 저는 개인적으로 굳이? 라는 생각이 듭니다. 저 같은 경우에는 저는 외부 카운슬팅을 받은 케이스인데요. 저는 일단 대학을 결국 제가 14개를 넣었지만 제가 생각했을 때 항상 제가 어디를 붙던 거기가 진짜 제 성격과 맞는 대학교고 거기가 진짜 제가 가서 잘 할 수 있는 곳이기 때문에 그리고 대학교랑 저도 그 대학교를 원하고 그 대학교도 저를 원하는 곳이니까 결국은 제가 붙는 곳이 저에게 좋은 곳이라고 생각하고 항상 넣었었거든요. 그래서 저에게 사실 가장 중요했던 거는 제 성격을 바꾸거나 제가 원하고 하고 싶은 것을 바꾸거나 이런 것보다 진짜로 제 본연의 모습을 실제로 대학교에 잘 알려줄 수 있는 그런 곳을 찾는 게 되게 중요하다고 생각했어요. 그래서 주변에 되게 여러 가지 컨설팅 업체들도 있고 했는데 저는 솔직히 그래서 되게 많은 곳을 알아보러 다니기도 했어요. 저랑 진짜 맞는 곳을 찾으려고. 그런데 이제 일단 저 같은 경우는 되게 잘 맞는 곳을 찾아서 제가 왜 저는 되게 잘했다고 생각하는 이유 중에 하나가 진짜로 제가 저의 성격을 잘 보여줄 수 있는 이씨를 추천을 해주시고 그런 것들을 사실 실제로 실행하는 건 저고 제가 해야 되는 건 저지만 그런 것들을 어떻게 해야 대학교가 실제 이현준의 제가 현준인데 이현준의 모습을 잘 보여줄 수 있는지 실제로 모습을 보여줄 수 있는지 그거를 잘 도와줄 수 있는 컨설팅 업체를 전 찾아서 그걸 찾은 경우에는 되게 복받은 거라고 저는 생각하고 있고요. 감사하게도.
근데 그 외의 경우에는 되게 진작 되게 여러 가지 컨설팅 업체들 있잖아요. 되게 비싼 것도 있고 좀 가격이 저렴한 것도 있고 이런데 제가 들은 것들 중에서는 막 진짜 막 어떻게 보면은 되게 진짜 많이 대부분 학생보다 선생님이 다 다들 대신 해주신다든지 이런 데들이 되게 많은데 그거는 진짜로 이제 대학 가서도 되게 힘들 거라고 생각을 하고요. 저희가 직접 한 것도 아닌데 그리고 직접 계속 살면서 사실 대학교라는 건 계속 얘기하게 되고 그런데 그런 거에서 제 스스로 떳떳하지 못한 것 같아서 그런 사람들은 그래서 일단 그런 컨설팅 만약에 컨설팅을 생각 중이시면은 그런 건 진짜 저랑 잘 맞는 여러분의 성격 아이의 성격의 장점을 최대한 잘 보여줄 수 있는 그런 곳을 찾아보는 게 가장 좋다고 생각해요. 근데 그 외에도 되게 없이도 이런 친구들처럼 그 컨설팅 없이도 진짜 잘해내는 친구들이 있어서 이렇게 대단한 친구들이면은 물론 당연히 컨설팅 없이 하는 게 더 큰 도움이 될 수도 있다고 생각해요. 그래서 많은 고민해보시고 이 문제에 대해서는 되게 많이 고민을 해보셔야 되는 거니까 네, 그리고 결정을 해주셨으면 좋겠습니다. 애플리케이션 프로세스 대해서 팁 있어요? 그냥 작성 언제 시작해야 하고 어떤 부분 집중해야 합니다. 그러니까 일단 애플리케이션 프로세스라고 하면은 흔히들 많이 생각하시는 게 이제 커먼 앱인데요. 커먼 앱은 미국에 이제 제출할 때 쓰는 그 원서 시스템 자체고 또 거기서 중요하게 생각하는 게 커먼 앱 에세이잖아요. 공통 에세이가 이제 650자짜리가 있는데 그걸로 사실상 대학이 결정된다라고 생각하시는 분들이 많으실 것 같아요. 아무래도 그 에세이에 가장 많은 시간을 쏟아붓고 또 그 에세이를 쓰기 위해서 많은 도움을 받다 보니까 저의 팁이 있다면요. 학교 선생님들을 많이 활용하셨으면 좋겠어요. 이게 외부에서 내가 한번 학생 에세이를 쓰고 나서 그 다음에 자문을 구한다던가 하는 식으로 외부 업체나 아니면 외부 선생님들한테 많이 보내시는 경우가 있잖아요. 물론 그분들도 좋은 소스고 좋은 자문이지만 학교 선생님들도 생각보다 그런 글을 많이 봐주시고 또 그 글에 어떤 독창성이 있는지 알고 계시거든요. 그리고 전 되게 도움을 많이 받았던 게 결국에 그걸 읽는 분들은 미국인이잖아요. 제가 쓰는 글과 미국인이 보는 글은 어느 정도 차이가 있더라고요. 제가 아무리 예쁘게 내 최대한으로 장점을 살려서 쓴다고 한들 미국에서 살아본 사람의 입장으로서 이렇게 독창적이지 않은데? 라고 평가하는 분들도 계셨고 오히려 여기서 문법이 안 맞는데? 라고 지적을 해주시는 분들도 있었어요. 이게 한국인이 보기에는 되게 완벽한 글처럼 보일 수 있지만 또 외국 사람의 관점에서 보면은 이 글이 좀 어눌한 것 같아 아니면은 여기서 더 강점을 살릴 수 있을 것 같아 라는 부분들이 분명히 있거든요. 그래서 저는 저의 11학년 영어 선생님 아사드 선생님이랑 이번에 12학년 영어 선생님 뷰릭 선생님 두 분을 끝까지 괴롭히면서 한 다섯 번씩 자문을 구했던 것 같아요. 그거에 있어서 생각보다 도움이 많이 되시더라고요. 저는 처음에는 조금 반신반의했죠. 학교 선생님이 이제 대학 원서에 뭐 그렇게 큰 도움이 될 수 있을까 싶었는데 정말 도움이 많이 되시더라고요. 그래서 그런 부분에 있어서 학교 리소스를 생각보다 활용을 많이 하는 게 중요하다라고 얘기하고 싶고요. 또 많이들 생각하시는 게 이제 추천서 많이 생각하실 것 같은데 추천서 같은 경우에는 저는 11학년 때 AP US History를 들었었기 때문에 그 선생님이신 브로디 선생님, 사회 선생님 한 분하고 그 다음에 제 MUN 멘토 해리스 선생님 이렇게 두 분한테 받았는데요. 이렇게 선택한 이유는 일단 브로디 선생님의 US 같은 경우는 제가 가장 성적이 좋은 교과 과목이었고 성적이 좋은 걸 떠나서도 제가 정말 많이 노력한 교과 과목이었어요. 이제 10시간의 시간이 있다고 치면은 8시간을 US만 공부할 정도로 제가 끝까지 매달렸던 과목이기 때문에 그 끈기랑 열정을 보여줄 수 있는 선생님인 것 같아서 브로디 선생님을 선택을 했고요. 생각보다 그렇게 친분이 많은 상태는 아니었었어요. 처음에 결정했을 때. 그래서 다른 한 카드는 친분이 많은 또 나를 인격적으로 좀 보여줄 수 있는 사람을 고르자라고 해서 제가 9학년 때부터 제 MUN을 봐주신 해리스 선생님을 골랐는데요. 해리스 선생님 같은 경우에는 저를 가르쳐보기도 하셨지만 제 멘토로서 또 제 친구로서 정말 제가 많이 의지하는 어른이기 때문에 그런 면에서
제가 학교 이외에 어떤 사람인지 보여줄 수 있는 그런 선생님한테 추천서를 하나 받는 것도 중요한 것 같아요. 저도 되게 반신반의했던 부분이 뭐였냐면은 수학 하나, 약간 예를 들어서 이과 과목 하나랑 문과 과목 하나를 받아야 된다라는 얘기를 되게 많이 들었거든요. 그래서 마지막까지 되게 고민을 많이 했던 것 같아요. 저도 수학 선생님한테 하나 받아야 되나? 이런 생각을 했었는데 사실상 수학은 제가 11학년 때 AP, 칼 AB를 들은 거랑 또 그 AP 시험에서 5점이 나온 걸로 아 내가 수학은 어느 정도 할 수 있는 아이다라는 거를 보여줄 수 있다고 생각을 했기 때문에 대학이 그 레터에서 원하는 거는 얘가 사람으로서 어떤지를 궁금해할 것 같아서 저는 막판까지 고민하다가 수학 선생님한테는 받지 않고 두 개 다 사회 교과 선생님한테 받았습니다. 제가 말씀드리고 싶은 거는 사실 다큐멘테이션이라고 해서 기록한 건데요. 제가 그 여러분들이 이제 자녀분들이 엑스트라 커리큘러를 하거나 이제 그런 걸 저는 되게 중요시하게 생각을 했어요. 그래서 예를 들어 뭐 어떤 활동을 하러 나가거나 뭐 클럽 활동을 하거나 아니면 그런 것들을 할 때 제가 친구들이랑 같이 연습하고 이런 과정들을 영상으로도 기록하고 사진으로도 남기고 이런 것들이 이런 것들을 저는 되게 지원서에서 되게 많이 활용을 했거든요. 저 같은 경우에는. 그리고 그게 많은 도움이 됐다고 생각하고 그래가지고 제가 말씀드리고 싶은 팁은 다큐멘테이션입니다. 그냥 항상 기록해두는 거, 그냥 에비던스, 내가 실제로 했다는 에비던스를 남겨두는 거. 근데 이것도 되게 왜냐면 되게 어떻게 보면 되게 거짓으로 만들어내기가 쉬울 수 있거든요, 지원서가. 그렇기 때문에 이거를 점점 그런 사람들로 늘어날 수 그건 잘 모르겠는데 근데 저는 일단 그거를 실제로 제가 했다는 증거를 남기는 걸 되게 중요시하게 생각을 했었어서 그거를 항상 남기는 거를 팁으로 드리고 싶습니다. 그리고 추천서 같은 경우는 저는 그냥 전 비즈니스 메이저가 이제 문과 이과에 걸쳐 있는 전공이다 보니까 전 정석대로 영어 선생님 한 명 그리고 한 분 그리고 수학 선생님 한 분한테 받았는데요. 근데 두 과목 다 제가 뭐 그 과목에서 제일 성적을 잘 받았거나 가장 그 반에서 탑이었다 이런 과목을 고른 게 아니라 저 같은 경우에는 진짜 제 캐릭터를 제 성격을 아까 말씀드렸다시피 지원서에 제일 잘 담고 싶었던 부분이라서 그 과목의 선생님 분들이지만 실제로 제가 밖에서도 같이 클럽 활동도 같이 하고 아니면은 실제로 뭐 따로 썸머 그 프로그램 지원할 때 추천서를 받기도 했고 이런 실제로 친분이 있고 같이 학교 밖에 있는 활동들을 같이 해본 선생님들한테 받았어요. 그리고 저는 그게 제 성격을 보여주는데 큰 도움이 됐다고 생각합니다. 그리고 마지막으로 원서 애플리케이션 시작을 할 때에 대해서 좀 말하고 싶은데 저는 저랑 제 친구들은 대부분 다 11학년 끝나고 그 12학년 넘어가는 여름방학 때 대부분 다 시작을 하기 시작했는데 어떤 친구는 그 전 11학년 겨울방학 때 커먼앱 에세이를 벌써 끝낸 친구도 있었어요. 그만큼 애들이 다 뭐 일찍 끝낸 친구들도 있고 아니면 완전 늦게 데드라인이 한 3주 전에 시작한 애들도 있었고 정말 베리에이션이 많은데 제가 생각했을 때 일찍 끝내는 거는 중요하지 않다 생각하고 아까 같이 얘기했었던 건데 일찍 끝내는 것보다 그냥 그 커먼앱 그 주제가 에세이 토픽이 6개인가 있는데 그 주제를 오랫동안 잘 고민을 해가지고 뭘 쓸지를 좀 약간 브레인스토밍 하는 게 더 중요하다 생각하거든요. 왜냐하면은 일찍 끝내봤자 만약에 완성도가 덜 하면은 그만큼 value는 없어지는 거고 근데 그만큼 value가 없는 거니까 그냥 오랫동안 쭉 생각을 해보고 에세이를 쓰면서 에세이가 중간에 한 세네 번 아예 바뀔 수도 있어요. 저도 한 여섯 번 갈아 엎었고 제 친구들 막 많은 애들 한 스무 번도 갈아엎은 애들도 있던 것 같은데 그만큼 에세이에는 정말 많은 시간이 들고 이제 또 학교마다 서포먼트 에세이가 되게 많아서 그것도 되게 오래 시간이 걸리는데 만약에 early decision을 생각을 하시는 분들이라면 그거를 더 오랫동안 깊게 고민을 해봐가지고 내가 정말 전달하고자 하는 의미가 무엇인지 약간 그런 것들을 더 오랫동안 생각해보는 것도 괜찮을 것 같아요. 그래서 전공 선택에 있어 고민하고 있는 후배에게 하고 싶은 조언이 있나요? 일단 두 가지가 있을 것 같은데요.
첫 번째는 이제 요즘 컴사가 유행이잖아요. 왠지 모르겠지만 컴사를 선택하는 아이들이 점점 많아지고 있는 상황인데 이게 사실상 컴사가 확고한 친구들이 있고 또 다른 부류는 난 그냥 이공계 쪽 뭐 컴퓨터 만드는 거 조금 좋아하고 그러니까 그냥 컴퓨터 사이언스 쪽으로 가볼까 하면서 이제 약간 두리뭉실하게 컴사를 선택하는 친구들이 있는데 제가 해주고 싶은 조언은 컴사 같은 경우에는 대학 단계가 한 두 단계 정도 낮아진다라고 생각을 하시면 조금 편할 것 같아요. 왜냐면은 컴사 자체가 워낙 경쟁력이 심하고 또 이제 아시겠지만 막 인도에 있는 뭐 중국에 있는 이런 컴사를 하기 위해서 태어난 친구들이 이제 그런 영재들이 세상에 너무 많기 때문에 그런 아이들과 같이 지원 시기가 겹칠 경우에는 컴사는 실력으로 가장 분별하기 쉬운 과기 때문에 무자비합니다. 사실상 다른 과목은 이제 자기의 뭐 스토리를 만들 수 있고 뭘 할 수 있고 아니면은 좀 수상 경력이 중요한 그런 과일수록 경쟁력이 높아지는 건 사실인 것 같아요. 그래서 그런 면에서 컴사를 만약에 선택하시는 분들이 계시다면 그거에 이제 장점과 단점을 한번 둘 다 고민을 해보시고 자녀분들한테 선택하게 하는 게 중요한 것 같고요. 두 번째는 이제 저도 전공 선택에 있어서 되게 고민을 많이 했던 게 들어가기 쉬운 과로 들어갈까? 라는 고민을 되게 많이 했던 것 같아요. 왜냐면은 흔히 이제 크게 뭐 사회학 이런 걸로 이제 지원을 하게 된다면은 과 정원도 많고 워낙 흔한 과다 보니까 조금은 들어가기 쉽지 않을까라는 이제 고민도 있었는데요. 저는 그래도 11학년 때 하면서 제일 보람을 느꼈던 게 남들을 가르치는 일들이었고 또 제가 교육하고 행정 속에 관심이 있다 보니까 그럼 미국 대학은 교육학으로 무조건 지원하고 싶다라는 제 나름의 욕심이 있었는데요. 교육학은 이제 국제학생이 지원을 하게 되면 조금 불리한 거는 사실인 것 같아요. 왜냐면은 교육학은 따로 교육 이제 학교가 나눠져 있기 때문에 대학과 안에 다른 본과대학이 또 나눠져 있기 때문에 흔히 한국으로 비교하자면 사범대죠. 그래서 사범대에 지원하는 거나 다름이 없기 때문에 경쟁률이 조금 더 빡센 것도 사실이고 그 안에서 국제학생을 뽑을 이유도 사실상 없는 거죠. 미국인들은 이미 시민권을 가지고 있고 자기 나라에서 가르치고 또 행정 쪽에 종사할 애들이 이미 있는데 왜 굳이 외국인을 뽑아가지고 우리 교육학을 오게 만드냐라는 식으로 생각을 많이 한다고들 들었거든요. 그래서 그런 면에서 전공이 주는 강점과 단점을 조금 세심하게 공부를 해보시고 또 생각을 해보시는 거를 추천을 드리고 단순히 이제 들어가기 쉬운 과다 하고 넣었다가는 오히려 나중에 이제 얘는 우리 전공하고 안 맞는데 괜히 들어오고 싶어가지고 낮게 썼구나를 아는 대학도 있다고들 하더라고요. 그래서 그런 면모도 조금 이제 9학년 10학년 11학년 학부모님들도 계실 거고 이제 저는 한 9학년 10학년 후배들한테도 얘기해 주고 하는데 사실 아직 되게 좀 어느 정도 시간이 있고 저 같은 경우에 성격이 학교 성적도 되게 관리하기 어렵고 공부도 하기 빡센데 대외 활동 이씨는 진짜 제가 하고 싶은 게 아니면 저는 열심히 잘 못하는 성격이었거든요. 제가 진짜 하고 싶어 열심히 하는 성격이어서 그래서 저는 전공 사실 그래서 저는 이씨를 생각하기 전에도 한번 패션을 워낙 좋아했어가지고 한 9학년 8학년 때부터 그래서 그때부터 한번 옷을 만들어서 팔아보고 싶어서 그냥 해보기도 했고 그땐 대학에 아무 관심도 없어 상태였는데 그래서 제가 말씀드리고 싶은 거는 아직 진짜로 제가 자기가 하고 싶은 거를 찾아가지고 그걸로 이씨빌딩을 할 수 있는 나이가 아직 좀 어리고 시간이 있는데 그걸 굳이 이거 제 생각이지만 굳이 어떤 전공이 더 쉽다 혹은 어떤 이런 것들을 생각해가지고 굳이 억지로 그 사람을 만들어가는 거는 저는 별로 안 좋다고 생각을 했어요. 그래서 네 제가 말씀드리고 싶은 거는 정말 자기가 하고 싶은 어떤 걸 할 때 재밌는지 그리고 그게 어떻게 사회에 영향을 끼칠 수 있는지 생각해보고 그래야 제가 진짜 대외 활동을 할 때 대외 extracurricular activity를 할 때 실제로 제가 재미를 느끼면서 실제로 내가 만든 임팩트를 보면서 내가 경험도 쌓고 그거에 대한 행복도 느끼고 하면서 해야 실제로 지원서에 내가 이거에 대한 이만큼 enthusiastic하다는 것도 나오고 그런 것 같아서 전공 선택에 실제 자기
인트레스트가 들어가는 게 정말 중요하다고 생각합니다. 학교 공부, 학업회 활동 및 다른 할일 사이에 어떻게 균형잖아요. 학원 다녀야 한다고 생각해요? 학원 같은 경우에는 저는 딱 필요한 과목만 골라서 다녔던 것 같아요. 저한테 있어서 필요한 과목은 수학이었거든요. 그래서 이제 11학년 때 칼 AB를 들었을 때 그리고 지금 칼비씨를 듣고 있는데 칼비씨는 이제 다닐 필요가 없어져가지고 이제 안 다니고 있지만 칼 AB를 다녔을 때 같은 경우에는 제가 학교 이외에 11학년 때는 워낙 이씨를 챙겨야 될 일이 많기 때문에 할 일이 너무 많다 보니까 제가 원래는 혼자서 이제 자습하는 것도 좋아하고 주말에 이제 카페를 가서 혼자 공부하는 거를 좋아하는 성격인데 그럴 짬을 낼 시간도 없는 거예요. 그래서 아 수학은 무조건 정해진 시간에 내가 학원을 가서 풀어야 되겠구나라고 생각을 해서 AB는 학원을 다녔던 것 같아요. 그런 면에서 내가 시간을 분배하기 어렵다라고 느꼈을 때 학원을 다녀야 된다고 생각하고요. 또 한 가지 얘기하고 싶은 거는 이제 저는 9학년 때 이 학교로 세인트에서 케어로 전학을 왔는데요. 그러다 보니까 이제 첫 번째 연도가 조금 어려웠고 적응하는 거에 있어서 성적과 적응과 또 이씨와 이런 걸 챙기느라고 성적이 기대만큼 나오지 않았던 부분도 있었어요. 그런 면에서 딱 생각을 했을 때 저는 그때 그렇게 생각했던 것 같아요. 아 단순히 아 내가 이 성적으로는 어디도 못 가겠다라기보다는 아 내가 성적을 약간 못 받았으니까 이 시로 메꿔야겠다라는 생각을 했던 것 같아요. 그래서 조금 더 악착같이 10학년, 11학년 때 클럽을 만들려고도 해보고 뭐 밖에서 대회 같은 것도 막 되는 대회 안 되는 대회 출품도 해보고 이러면서 어떻게든 그게 성과가 좋든 나쁘든 최대한 많은 경험을 쌓으려고 노력을 했던 것 같아요. 왜냐면은 제가 생각했을 때는 한 해 이제 지원자가 한 대학에 이제 88만 명? 아 8만 명 정도가 있다고 치면은 8만 명 중에 거의 절반 이상은 완벽한 성적을 가지고 지원하는 애들일 거 아니에요. 거기서 비교를 했을 때 여기 이 학교에서 4.0을 받는 거는 굉장히 어렵고 대단한 일이지만 미국에서 봤을 때는 전 세계에서 4.0의 지원자들이 들어오게 된다면은 그거는 그렇게까지 독창성이 있는 부분이라고 생각이 안 들더라고요. 그거는 오히려 기본적인 이제 prerequisite이지 그 안에서 내가 어떻게 독창적으로 만들어야 되냐가 중요했기 때문에 그런 면에서 이제 이씨에 조금 더 집착을 하게 된 부분도 있었던 것 같아요. 그래서 두 개를 밸런스 했을 때 저는 학업 한 60%, 이씨 40%로 11학년 때 살았던 것 같아요. 저도 되게 extracurricular을 되게 중요시했고 되게 제 인생에서 많이 했던 많은 부분을 차지했던 사람인데요. 저는 저 같은 경우에는 이제 학업 물론 학생이기 때문에 일단 학업이 먼저 오고 성적 관리를 먼저 해야 된다고 생각을 하긴 하지만. 사실 미국 대학교 이제 많이 아시다시피 학원만 보는 거 아니고 방금 시현이가 얘기해 줬듯이 운동하는 스포츠도 보기도 하고 엑스트라커리큘러 여러 가지 액티비티나 이런 것들 되게 홀리스틱하게 보는 게 미국 대학교이기 때문에 제가 말씀드리고 싶은 건 그냥 그 성적 SAT나 이런 것들을 완벽하게 만들려고 한 것 때문에 다른 것들을 못하는 시간이 만들어지진 않았으면 그런 상황이 생기진 않았으면 좋겠어요. 저는 그렇게 생각하고 제 그 고등학교 생활을 했었고요. 그리고 학원 같은 경우에는 제가 되게 솔직히 말씀을 드리자면은 저는 사실 제주도로 온 게 사실 한국에 맨날 강남 쪽에서 있었는데 초등학교 때 10-10이라고 하잖아요. 아침 10시부터 밤 10시까지 학원에서 진짜 살잖아요. 근데 그런 거기에 있으면은 아무리 그 교육 방식이 마음에 안 들고 나랑 안 그러니까 할 수밖에 없게 되더라고요. 그래서 저는 어떻게 보면은 제주도로 그래서 온 이유도 있기도 하고 근데 지금 여기 있다 보니까 이제 점점 당연히 여기도 한국이다 보니까 대부분 한국인들이 오고 바로 옆에 거대한 학원 타운이 생기고 대부분 이제 학년 제가 저만 느낀 건지 모르겠는데 학년이 내려가면 내려갈수록 학원을 다니는 비율이 높아지는 것 같더라고요. 그래서 저희 학년 같은 경우에는 그래도 아직은 좀
안 다니는 애들이 더 많은 편인 것 같은데 지금 이제 밑에 후배들 보면 막 대우원이 다니고 막 학원들에도 막 KIS 무슨 뭐 과학 집중 관리반 막 이렇게 있고 하는데 시안이가 말한 것처럼 일단 성적이 중요하고 하니까 진짜로 제가 열심히 해가지고 못하겠으면은 시간 혹은 말한 것처럼 시간 관리하는데 도움이 필요하다면 학원을 다니는 게 좋은 선택인 것 같고요. 근데 다만 한국 학교들 고등학교들은 성적을 내신에 따르면 제가 알기로는 모든 애들이 학원을 다니다 보니까 그 학원의 레벨에 학교 그것도 맞춰져 있다고 보거든요 저는. 근데 그래도 여기는 아직 그렇지 않고 앞으로도 그렇지 않았으면 좋겠고 진짜 누군가가 열심히 한다면은 학교 수업을 열심히 듣고 선생님이 주신 숙제를 열심히 하고 잘 찾아가서 물어본다면은 성적을 열심히 한 학생들은 A를 받을 수 있는 그런 곳이라고 아직 생각하기 때문에 네 학원을 도움이 받아야 되는 경우는 가지만 그게 없어도 진짜 열심히 할 수 있는 대단한 저 말고 잘하는 학생들 같은 경우에는 잘 받을 수 있는 시스템이 아직은 있는 것 같습니다. 또 별개로 저희 셋 다 지금 학생회 하고 있고 또 이벤트 할 때마다 학교 늦게까지 남아서 되게 뭐 학업 준비할 시간도 많이 없고 그런 상황도 많긴 한데 그만큼 잘 9학년 때부터 그 엑스트라커리큘러 하면서 좀 밸런스를 하는 거를 차곡차곡 배우는 것도 그만큼 중요하다고 생각하거든요. 그래가지고 막 저는 말 뭘 되게 많이 11학년 때 특히 뭐 운동이랑 학생회랑 뭐 이것저것 많이 했던 기억이 나는데 안 하면 대학 못 간다라는 생각으로 그냥 계속 공부를 했던 것 같아요. 그래가지고 그 마인셋이 된 건가 된 건지는 잘 모르겠는데 약간 타임 매니지먼트를 잘 그걸로 인해서 좀 되게 잘 배웠다고 생각하거든요. 그리고 뭐 친구들이 너무 얘기를 잘 줘가지고 제가 뭘 이렇게 많이 얘기를 못하겠네요. 마지막 질문. So, 만약에 과거로 돌아가서 고등학교 코리아 대해서 바꿀 수 있다면 어떻게 바꾸고 싶나? 저는 요즘 그러니까 12학년 2학기여서 또 공부를 좀 많이 안 하는 것 같기도 하고 좀 많이 노는데 그만큼 많이 놀면서 제가 요즘 모터스포츠에 정말 관심이 많아졌거든요. 근데 제가 그래서 만약에 저 어느 문득 샤워하다 생각난 게 9학년 때 돌아가면은 비즈니스 전공을 딱히 안 하고 약간 모터스포츠에 관심이 생겨서 약간 좀 엔지니어링이나 약간 그런 쪽으로 약간 좀 그래도 공부를 좀 더 해보지 않았을까라는 생각을 하게 된 것 같아요. 왜냐면은 제가 솔직히 비즈니스를 정하게 된 이유가 부모님 둘 다 그쪽 필드에서 일을 하시고 저도 솔직히 그냥 갈팡질팡 하다가 그냥 잘 몰라가지고 그냥 에라 모르겠다고 그냥 비즈니스 한 거라고 했는데 솔직히 제가 모터스포츠에 이렇게까지 관심이 있을 줄 몰랐는데 제가 정말 이렇게 좋아하다 보니까 더 하고 싶은 욕구도 많이 나고 실제로 대학에서도 만약에 비즈니스가 정말 저랑 안 맞는다면 또 그냥 거기서 바꿀 생각도 있고 그냥 그만큼 되게 뭐라 해야 되지? 질문이 뭐였지? 그만큼 되게 하고 싶은 거를 더 찾으려고 할 것 같아요. 9학년 때부터 많이 돌아간다면. 그래서 만약에 이제 rising freshman이라든지 아니면 이제 그냥 underclassman 자녀가 있으시면은 그냥 정말로 좋아하는 거를 토대로 약간 좀 build your path. 약간 좀 좋아하는 거 기반으로 약간 좀 extra curricular를 많이 했으면 도움이 되지 않았나 싶어요. 전 이거 되게 저한테 되게 어려운 질문이었는데요. 이걸 되게 오래 고민을 해봤는데 왜냐면 제가 되게 혹시 MBTI 아세요? 제가 ENFP라고 많이들 그냥 속어로 속대말로 대가리 꽃밭이라고 하는데 제가 진짜 저는 제 인생이 행복하고 막 이렇게 생각하는 사람이거든요. 그래서 이 질문 생각했을 때 처음에 쉽게 생각했을 때는 굳이 바꾸고 싶지 않은데 저 지금 되게 행복하고 잘한 것 같은데 이런 생각을 했었거든요. 근데 뭐 바꿀 수가 있다면은 아마 조금 부족했던 성적들 그런 것들인데 또 제 성격에 있는 거 생각해보면 그러면 또 다른 제가 재밌어하는 이슈들 이런 거 못했을 텐데 이런 거 생각해서 제가 이 질문을 대답하기엔 좋은 사람이 아닌 것 같아요. 죄송합니다. 저 같은 경우에는 바꾸고 싶은 거라기보다는
좀 그냥 제가 했던 거를 토대로 아, 이 부분에 조금 더 덜 집중하거나 좀 더 집중했으면 좋겠다 싶은 부분들이 있었는데요. 일단 AP랑 SAT. 저는 SAT는 사실 제가 많이 들었을 때는 막 1520, 1530 막 차이가 크다 이런 얘기도 듣고 막 1550은 다른 얘기다 막 이런 얘기도 되게 많이 들었었거든요. 근데 제가 봤을 때는 그냥 제 친구들 성적을 아는 저로서 얘기하자면은 1520 이상은 똑같은 것 같아요. 그렇게 막 1520과 1540의 차이가 대학을 바꾸는 것 같지는 않습니다. 그래서 그 부분은 제 개인적인 생각이지만 방학 때마다 이제 뭐 일주일 뭐 단기 SAT 프로젝트 막 이런 것들 많이 하시기도 하고 저도 했었는데 차라리 그럴 시간에 이시 하나를 더 만들었으면 어땠을까라는 생각이 저는 들기는 해요. 왜냐면은 그렇다고 해가지고 제 SAT 성적이 그렇게 크게 오르지도 않았고 그렇게 크게 내려가지도 않았거든요. 제가 냈을 때는 저는 1530으로 냈었는데 한 4번인가 5번 봤었거든요. 항상 그 선이었어요. 뭐 수업을 더 특강을 듣는다고 막 올라가는 것도 아니고 더 내려가는 것도 아닌데 그렇게 큰 차이는 없었던 것 같습니다. 그리고 AP 같은 경우에도 이제 저는 밖에서 AP, 외부 AP는 안 들었어요. 학교에서 10학년 때 월드 히스토리 하나, 11학년 때 랭, US, AB 3개, 그 다음에 지금 BC랑 리시랑 사이 3개 이렇게 해서 고등학교 동안 총 7개를 듣고 냈는데요. 처음에는 조금 불안하긴 했었어요. 왜냐면은 다른 애들을 보면은 밖에서 외부 AP를 3개, 4개씩 듣는 아이들도 있고 막 미국 애들 보면은 대학 가기 전에 막 22개씩 들었다 막 이런 애들도 있어가지고 너무 개수로 밀리는 거 아닐까 생각을 했었는데 오히려 안 한 거를 조금 다행이라고 생각을 하는 게 첫 번째로 만약에 제가 AP에 집중을 했었다면 놓치는 부분들도 분명히 있었을 거고 두 번째로 AP를 생각보다 그렇게 신경을 안 쓰는 것 같기도 하고 왜냐면은 AP 3점, 4점 받은 친구들도 제가 덜어 나는데 그렇다고 해서 저랑 대학 결과가 그렇게 다르지도 않더라고요. 저는 이제 다 5점을 맞았었는데요. 그 부분에 있어서 3점, 4점을 맞고 낸 친구들하고 입시 결과가 차이가 있진 않았어요. 그래서 그걸로 대학에 갈리는 건 아니기 때문에 조금 더 덜 걱정하고 그 시간에 다른 데 투자하면 어땠을까? 라는 생각을 하고요. 그 다음에요. 아, 그리고 마지막으로 저는 11학년 때 제가 제일 잘한 것 중에 하나가 클럽을 만든 거라고 생각하거든요. 제가 만든 클럽이 이제 북한인권활동클럽인데요. 북한인권활동클럽을 만들면서 제가 많이 느꼈던 거는 일단 굉장히 유니크한 사회적 이슈이기 때문에 아, 내가 이렇게 독창적이에요 라고 어필할 수 있는 기회도 됐었고요. 두 번째로는 이제 제 개인적인 이제 가족사랑도 연관이 돼 있기 때문에 저를 사람으로서 어떻게 대학에 표현할 수 있을까에 대한 고민도 해결해 준 이슈였거든요. 그래서 어떻게 보면 두 마리 토끼를 다 잡은 클럽이었기 때문에 그런 식으로 딱 하나를 제대로 하는 게 중요한 것 같다라는 생각을 많이 했어요. 그래서 오히려 19, 10학년 때가 조금 후회됐던 게 그냥 남들이 다 하는 MUN, 남들이 다 하는 뭐 수학 클럽 이런 데 들어가가지고 아 남들이 다 하는 이씨를 만들었었는데 오히려 그렇게 막 세네 개씩 했던 그런 클럽들보다 11학년 때 딱 그거 하나 집중했던 게 아 그리고 뭐 MUN도 있었지만 11학년에 그거 딱 하나 집중했던 게 저한테 있어서는 정말 큰 메리트로 다가왔던 것 같고 제 커먼 앱도 그 내용이었고 결국에 그걸로 우려먹은 대학 원서가 정말 많기 때문에 딱 그 딱 적당한 거, 딱 확고한 하나의 이슈를 가지고 있는 것도 굉장한 장점이라고 생각합니다. 아, 그리고 하나 붙이고 싶은 게 그 이슈를 빌딩하다 보면 저도 계속 이제 고민하고 이러다 보면 제 전공에 맞는 거나 제가 넣을 학과 이런 거에 맞는 이슈들을 찾으려고 하고 그렇게 많이 하게 되는데 미국 대학에서 제가 본다고 생각하는 것 중에는 학생의 성적을 볼 때 취미생활도 되게 중요하다고 생각하거든요. 그래서 취미생활을 얼마나 사실 되게 아이디어한 거는 한 가지를 되게 오랫동안 해서 아 이 친구는 한 가지가 빠져있으면 되게 열심히 할 수 있는 친구구나 이런 걸 보여주는 게 되게 중요하다고 생각해서 저 같은 경우에는 이제 밴드를 했었는데 하모닉스라고 근데 그런 것들이 제가 지금 정말 즐기면서 할 수 있는 이슈 중에 하나였고 그래서 약간 오중된 얘기만 많이 드렸는데 이러한 약간 실제
활동이나 이런 것들도 열심히 하는데 대학에 도움이 되는 거이기도 하다 이런 말씀을 네 스포츠 같은 것도 그렇고 네 그런 것들 말씀드리고 싶었어요. So, 발표하셔서 많이 감사하시죠? thank you all for coming. If you have any other questions for the students or for your counselors, you can please stay behind and ask us. Okay. So yeah, thank you for coming and for everyone online. 그 질문 있으시면은 남아서 질문하셔도 된대요.